สิเป็นทางการคักแท้ บ่เป็นทางการปานนั้นก็ได้มั้งเนาะ น้อมถวายความเคารพและขอประทานโอกาสจากพระเดชพระคุณท่านหลวงพ่อพระครูวิบูลย์สุทธิคุณ เจ้าสำนัก เพื่อนสหธรรมิก เพื่อนสพรหมจารีผู้มีศีลเป็นที่รักด้วยความเคารพยิ่ง ขออำนวยพรสิริสวัสดิ์พิพัฒนมงคลความผาสุกทุกประการ จงบังเกิดมีแด่สาธุชนผู้ใฝ่กุศลคุณงามความดีทั้งหลายโดยทั่วหน้ากันทุกๆ คน เอามือลงซะบัดนี้ พ่อเวท มาแล้วบ่ อันขวัญเฮามันไปนำเสียงมโหรีหว่างหนึ่งมาแล้วบ่ ฮะ โอ้ย สิได้เอิ้นขวัญเอาตัวนี่เนาะ โอ้ มันเทวดาเขามักม่วนเนาะ คนมักเมา เทวดามักม่วน มันพรหมเขามักสงบ พระอริยเจ้าเพิ่นมักแจ้ง อันหมู่เฮาไปตูดใส่กันซอดแจ้งเพิ่นว่า เพิ่นไปโฮมเอามาทีละอย่างหั้นนะ แต่บ่ตรงเพิ่น เอามาเฮาซอดแจ้ง เพิ่นยังมันหยังละม่วนซอดแจ้ง พอดีอยู่วัด นาคไปเข้านาคอยู่สามโต อันผู้แม่เพิ่นคิดแต่ก่อนบวช เพิ่นสิเอาอีอุ๋งอิ๋งไปฉลองนาค เพิ่นว่า ฮู้จักอีอุ๋งอิ๋งบ่ ฮะ ฮู้จักอุ๋งอิ๋งเนาะ ผู้ใดล่ะอุ๋งอิ๋ง ฮะ บ่แม่นนายกเนาะ นายกนี่หมดเวลาไปแล้ว โอ้ย สิเอาอุ๋งอิ๋งไปฉลองว่าซั่น บวชพระ แล้วหมู่เจ้าสิให้หลวงพ่อไปอยู่ไสว่าซั่นเนาะ เขาเจ้าว่า ให้สมหน้าสมตาสมเกียรติ ก็แสดงว่าหยัง ความคิดหมู่เฮานี่ ยังเป็นความคิดแบบคนแบบเทพ บ่ได้พัฒนาขึ้นสู่ความเป็นพรหมเป็นพระ แต่คันหมู่เฮาฮู้จักมองเป็น เอา ผู้ใดยังม่วนอยู่ก็ม่วนไปก่อน ผู้ใดยังเมาก็เมาไปก่อน อย่าไปประณามกัน อย่าไปซังกัน เพราะว่าสุดท้ายแล้ว ทุกคนเป็นผู้รับผิดชอบต่อการกระทำของเจ้าของ แม่นบ่โยม หรือสิบ่รับผิดชอบ รับอยู่เด้เนาะ แม่นบ่ แต่ให้หมู่เฮาฮู้จัก เบื้องต้นต้องฮู้จักเจ้าของซะก่อน โอ้ เฮายังเมาอยู่ตั๊ว เฮายังมึนอยู่ตั๊ว เฮายังมั่วอยู่ เฮายังม่วนอยู่ตั๊วนี่ แต่ว่าม่วนแบบใดมันสิเกิดสาระ เกิดประโยชน์ขึ้นมา ค่อยขยับขับเคลื่อนขึ้นมา จนกระทั่งมันเห็นความมึน ความเมา ความม่วนตรงนี้ สาระกับบ่มีสาระอันใดมันหลายกว่ากัน คนก็สิแจกแยกแยะ แจกแจงออก บัดนี้เขาสิยกระดับขึ้นของเขาดอก คือจั่งเด็กน้อยเคยเล่นตุ๊กตา เคยเล่นเฮือนน้อยเนาะ ไปๆ มานี่ อันหมู่เฮาใหญ่มาเฮือนน้อย มันเป็นเฮือนใหญ่เลย ฮะ เป็นหยัง จากเฮือนน้อยเป็นเฮือนหยังบัด เฮือนใหญ่เนาะ เป็นเฮือนใหญ่ มันก็จากเล่นเล่นเล่นนี่แหละ มันมีความคิดของมันอันนั้นนี่ ไปๆ มา โอ้ มันฮู้จักปรับขยับขึ้นมา จากเด็กน้อยเป็นผู้นี้ จากเฮือนน้อยเป็นเฮือนใหญ่ จากตุ๊กตาน้อยก็เป็นครอบเป็นครัว แม่นบ่ล่ะ อันนี้หมายความว่าโดยพื้นฐานของจิตนี่เขาปรับ เขาขยับ เขาปรับ เขาขยับของเขา เขาใหญ่เป็น อันนั้นสิว่ามึนว่าม่วนว่าเมานี่ มันผิดบ่ มันบ่แม่นผิด บ่แม่นถูก แต่ว่ามันเป็นการขยับขับเคลื่อน การพัฒนาของเจ้าของ ของคนนี่ละ ของสังคม ของชุมชน คันหมู่เฮาเบิ่งจั่งซี้ มันบ่ไปโทษกัน บ่ไปประณามกัน บ่ไปบูลลี่กัน ภาษาคู่มื้อเขาว่ากัน คันเฮ็ดบ่เป็นนี่ ห่วย บ่ได้อยู่วัดเด้โยม แม่นบ่ เขาเชิญออกจากวัดเด้ มันมีหมู่หลวงพ่อนี่แหละ จักคิดแนวใดไปมาแล้ว โอ้ย บ่ได้อยู่วัด ยังว่าเสียดาย เสียดายความรู้ บวชมา 30 กว่าปี ความรู้เปรียญธรรมเก้าประโยค เบิ่งเด้ล่ะ สุดท้ายอยู่วัดบ่ได้ เก่งโพดเกินเขาเจ้า อันผู้อื่นชั่วหมด เจ้าของดีผู้เดียวนี่ ห่วย มันสิแม่นอยู่บ่โยม ฮะ หลวงพ่อพระครูดีผู้เดียว อันพระหมดวัดนี่ชั่วนี่ ห่วย มันสิอยู่เป็นอยู่บ่พระ พ่อใหญ่บ้านดีผู้เดียว ลูกบ้านชั่วหมดนี่ มันสิอยู่เป็นอยู่บ่ไทบ้าน มันบ่แม่นเนาะ มันก็ดีบ้าง ถูกบ้าง ผิดบ้าง ไปตามเรื่องนั่นแหละ แต่ว่าค่อยปรับขยับเอา อันนี้คือธรรมชาติของจิตชีวิตหมู่เฮา จั่งว่ามาเห็นเด็กเล็กเด็กน้อย ลูกเต้าเหล่าหลานโตน้อยๆ มันมาแล่นเล่นแหน่ เตะดากกันแหน่ บักกอกสับกันแหน่ ก็บ่เป็นหยังดอก อยู่วัดค่อยบอกค่อยเบิ่งเอา ไปๆ มา โอ้ มันเป็นสัตว์ เป็นปุ่มเป็นโงนอยู่ เป็นกลุ่ม เป็นเหล่าอยู่นะ โอ้ รักษาเอาไว้เด้อ ตรงนี้รักษาเอาไว้ ฉะนั้นหมู่เฮามื้อนี้ อันเมื่อคืนคือบ่เห็นผู้ใดมาฟังเทศน์ ฮะ พ่อเวท อันหลวงพ่อมาแต่เมื่อคืนเด้ หลวงพ่อว่าสิมาเทศน์เมื่อคืนนี่ ก็จั่งว่าไปโม้บุญเพิ่นไว้อยู่อุบล อันสิรินธร อันช่องเม็กพุ้นแหม ฟ้าวย้านบ่ทันงานเพิ่น ไปเพลแล้วก็ฟ้าวบิ่งมาพี้ บัดมาฮอดเพิ่นแล้วว่าจั่งใดบัดนี้ ห่วย บ่แม่นตั๋ว เพิ่นว่า งานมื้ออื่น เอ้า โอ้ย ทางพุ้นก็มนต์เทศน์สองสามเทื่อผลัดกัน ก็เลยได้ไปโม้ซื่อๆ โอ้ย มาเคิ่งทางสิโม้คืนมันก็บ่แม่นแล้ว อันบักน้อยมันว่า หลวงพ่อกลับคืนก็ได้ตั๋ว ว่าซั่น ห่วย มึงเป็นบ้าบ่ ได้ประโยชน์แหน่ เพิ่นว่า ให้ได้ประโยชน์ เอ้า คันซั่นก็เทศน์มันทั้งรถนี่แหละ ว่าซั่นเนาะ หลวงพ่อก็เลยตั้งธรรมาสน์ทั้งรถติบัดนี้ เทศน์ให้โชเฟอร์ละฟังกับซุมมานำนะ บุญไผบุญมันเท่านั้น ว่าซั่นเนาะ ก็เลยเว้าสู่ฟัง โอ้ บัดใดโยม มันกลับกัน ก็เบิ่งแล้วเด้ เจ้าอาวาสเพิ่นก็บอกอยู่เด้ หลวงพ่อมื้อนั้นมื้อนี้เพิ่นก็เอามาให้เบิ่งอยู่ แต่จั่งใดมันเบิ่งผ่านซื่อๆ บ่ ก็เลยไปเหมาใส่กันเมื่อวานในสี่งาน ว่ามัน 18 19 นะ โอ้ 17 18 ก็เลยว่าสี่งาน ฮะ โอ้ย อีพ่ออีแม่เอ้ย ฮะ ฮะ ก็จั่งว่ามาฮอดอย่างนู้นคือบ่มีคนนั่งฟัง ฟังเทศน์ เทศน์ให้เสาศาลาฟังเลยเหรอ โอ้ ก็มาฮอดตั้ง 3 ทุ่มกว่านี่แหละเมื่อคืน โอ้ย ไผสิอยู่ฟังเนาะ โอ้ มันก็ปรับได้เนาะ มันก็ปรับได้ เปลี่ยนได้ โอ้ เบิ่ง ก็เลยได้คติซั่นเด้ ได้คติว่า โอ้ ต้องละเอียด ต้องรอบคอบ ต้องกว้างละ ทั้งๆ ที่อะไร เครื่องมือโตซอยเนี่ยเยอะแยะเลย คนคู่มื้อนี่โตซอยหลายโยม แต่โตซอยหลายเป็นหยังหมู่เฮาคือจั่งบ่หมั่น พ่อเวท เป็นหยังคือบ่หมั่นคือเก่า แต่เก่าเขาเจ้ามั่นคง ชัดเจน คนแต่เก่าศรัทธาก็ศรัทธาปักฝังลงหั่น ปักฝังลงหมั่นเด้ แม่นบ่ อันคู่มื้อนี่ โอ้ หลวงพ่อปีนี้ไปจำพรรษานำหลวงปู่ใหญ่ ก็อภัยเด้ หาเว้าผิดเว้าถูก ตำหน้าตำหลังก็อย่าว่ากันเด้ บ่ได้เว้ามา 3 เดือน เพิ่นบ่ให้เว้าอยู่หั่น เพิ่นให้ภาวนา เพิ่นบ่เฮ็ดหยังจักอย่าง ให้ไปรับบิณฑบาตมาฉันอยู่กุฏิ แล้วก็ภาวนาโลดว่าซั่น 3 เดือน ปานจับขังคุกเอาโลด พ่อเวท อย่าว่ามันดีเด้เนาะ หาลางเทื่อมันก็บ่แม่นเด้ คันเขาพร้อมมันก็ได้ คันเขาบ่พร้อม โอ้ บัดใดเนาะ แท้ๆ แล้วใจหมู่เฮาเนี่ยมันบ่งึดไผ บ่งึดฮอดเจ้าของโยม นี่ฟังเด้อ มันบ่งึดฮอดเจ้าของ โอ้ย เฮาคิดแนวหนึ่ง มันบัดไปอีกแนวหนึ่งเนี่ยแม่โยม พ่อเวท ใจกับความคิดนี่อันเดียวกันบ่ ฮะ นี่อย่าคิดโดนทีเหล่า ใจกับความคิดนี่อันเดียวกันบ่ ใกล้ๆ กัน เอา คือว่าซั่น แม่น้อง อันเดียวกันอยู่บ่ เอา คือว่าซั่น โอ้ แสดงว่าเรียนมาคนละโรงเรียนเนาะ คนละครู ใจ มโน จิตวิญญาณ เขาเป็นอันเดียวกัน ความหมายเดียวกัน แต่ความคิดอาศัยใจเกิด เขาเอิ้นว่าเจตสิก อาศัยเกิด บ่แม่นอันเดียวกัน คนละอัน เขาเลยบ่ฟังเด้บาดนี้ ใจก็ไปเพราะใจ ความคิดก็ไปเพราะความคิด เขาอยากคิดจั่งใด เขาอยากไปหยังเขาก็ว่าไปตามเขา โอ้ บัดเฮาคิดอยากให้มันสงบ มันบ่แม่นโยม เขาบ่ว่านำก็บ่ได้ จึงต้องมาปรับทัศนคติกันสองโตนี่ ตกลงกันให้ได้เด้ คันตกลงกันบ่ได้ยากแล้วเด้ หมดพรรษา โยม หมดพรรษา ผิดกันหมดพรรษา เถียงกันหมดพรรษา ห้วย ว่าซั่นดอก ว่าสิมาสงบเด้นี่ ได้มาสงบศึกที่นี่ โอ้ย สมพ่อ เขาเลยยิงกันอยู่เลาะๆ ภูฝาย อันหลวงพ่อเลยปลอดภัยซั่นเด้นี่ เขายิงกันอยู่หั่น หลวงพ่อหนีมาอยู่อุดร ผู้อยาอู่น โอ้ย จักแม่นหลวงพ่อวิเชียร อันมีตาทิพย์หูทิพย์บ่ ว่าซั่นน่ะ ฮู้จักอนาคตังสญาณ ว่าซั่น เปิดขึ้นมาทั้งพุ้นเราสิตายแล้ว ว่าซั่น หลบลูกระเบิด บึ้มบั้มบึ้มบั้ม เพราะปานในหนังเขาน่ะ ฮ้ายกว่าในหนัง ก็เลยปลอดภัย แต่ว่ามันบ่ต่างกัน ทั้งพุ้นเขาใช้ลูกปืน ทั้งพี้เขาใช้ความคิด มันรบกันหมดพรรษา ก็อยากสงบหมดซุคน บัดถามไปถามมา บ่แม่นแต่หลวงพ่อผู้เดียว ว่าซั่นว่า เป็นหมดวัด บ่เป็นแต่หลวงปู่ใหญ่ นอกนั้นเป็นหมด ว่าซั่น ห้วย F-16 มันลงน่ะ ผู้อยาอู่คือกันตั๊วโน่นนะ โอ้ โพดอีหลีเด้เนี่ย ความคิดคน บัดเบิ่งไปข้างนอกบัดนี้โยม หลวงพ่อขึ้นไปก่อนเด้ ขึ้นไปก่อนเขาเจ้าสิมีเรื่องกัน อันหมู่พระนั่นนะ อันนี้ก็รบกับอีนางกอบเนาะ ฮู้จักกอบอยู่บ่ มันเสียงเครื่องไปเจ้า ปิดแล้ว เอาไมค์ไป เปลี่ยนไมค์ เปลี่ยนไมค์ มัน ปะโถ มันบ่แม่นคนแต่เป็นเด้อโยม ปีนี้แปลกอยู่ แต่สำหรับหลวงพ่อมันบ่แปลกดอก หลวงปู่เพิ่นเทศน์ เว้าได้พอสองสามความนี่แหละ เขาบ่ให้เว้าต่อ ฝนนำลงมาให้พ่อแม่ แดดเปรี้ยงๆ จังซี้ล่ะ ห้วย ว่าซั่นดอก มันคือสิโพด สิโพดอะ โอ้ เขาบ่ให้เว้าพื้นให้กอบบ่ฮะ เอ๊ะ มันเสียไปแล้วบ่ มันเป็นได โอ้ มีแต่เขาเจ้าไปรายงานว่าจังซั่นจังซี้เนาะ โอ้ เบิ่งล่ะ ห้วย สงครามอยู่เขมรก็แม่น แต่แบบสงครามอยู่ทางภาคกลางก็แม่นตั๊วนี่ เลยเป็นห่วงแต่เฮาซะแน่โยม พ่อเวท พอได้เห็นจั่งซั้น หมู่เฮาคิดจั่งใด ฮะ บ่แม่น อันหมู่พระเพิ่นอันนั้น หลายๆ องค์เนี่ยเขาจับสิกเนี่ยแหม ไปสิกเองน่ะนะ มีแต่เจ้าคุณเนาะ หลวงพ่อก็เลยเป็นห่วงชาวพุทธ โอ้ พากันคิดจั่งใดเนาะ พอเห็นรองเจ้าคณะจังหวัด อันโคราชเพิ่นออกมาปรารภ ออกมาเว้าอยู่ โอ้ย โยมเอ้ย พากันใส่บาตรแหน่เด้อ เพิ่นว่า บ่มีคนใส่บาตรว่าซั่น เป็นหยังล่ะ เขาสั่งอีกอบบ่ มันก็แล้วไปนะ หมดท่าเลยจังวะ ฮะ มันบ่แยกแล้ว บ่แยก บ่แยะแล้วเดี๋ยวนี้ มันไปนำกันเอาหลอดแล้วนะ มันก็โพดหั่นนะ เพิ่นว่า โอ้ย นี่ยังว่ามาเห็นงานกฐินนี่ ห่วย โอ้ย มันพอค่าไฟบ่เนาะปีนี้เนี่ย บ่ให้คิดมันก็สิคิดตั๊วเนาะโยม แม่นบ่ โอ้ย มันแม่นบ่เนาะ มันก็ทั้งหนึ่งก็เว้าหั่นนะ เว้าไปเว้ามาพี่น้องเฮาสิคิดจั่งใดเนาะ สิแยกแยะเป็นบ่ ปกตินี่ไปอยู่เทิงภูน มันบัดคิดก็จริงอยู่ หยังก็จริงอยู่โยม แต่มันแล้ว มันแล้วอยู่หั่น มันแล้วอยู่หั่น ก็เลยมาเบิ่งข้างล่าง โอ้ย พ่อแม่ไปจั่งใดเนาะบาดนี้ ซั่นเนาะ ช่วงหนึ่งมันบัด มันมีความคิดอยู่พ่อเวท คิดหยัง โอ้ย มันเว้าคนละเรื่องเว้ย ว่าซั่นเนาะ โลกเขาก็เว้าไปตามโลก อันพระก็เว้าไปตามพระ แล้วเฮาสิไปอยู่ตรงจุดใด ว่าซั่น สิไปเว้าอีหยังให้คนฟัง นะโยม ฮะ ก็เลยเว้านำหมู่นั่งรถมานำ เขาว่าเขารับบ่ได้ดอก อันเว้าคือหลวงพ่อวิเชียร เป็นหยังล่ะ เว้าแฮงโพด เพิ่นว่า หลวงพ่อก็เลยว่า หมู่เจ้าบ่ฮู้จักข้อยบ่ ซั่นเนาะ บ่ฮู้จักหลวงพ่อ หลวงพ่อเป็นไผ หลวงพ่อเรียนมาทางนี้ เข้าใจบ่แม่น้อง หลวงพ่อเรียนมาทางนี้ เรียนมาทางหยัง หลวงพ่อเป็นหมอศัลย์ ฮู้จักหมอศัลย์บ่ เฮ้ยโยม ฮู้จักหมอศัลย์อยู่บ่ หมอศัลยกรรมแหม มีหน้าที่ผ่า หลวงพ่อบ่แม่นหมออายุรเวช บ่แม่นหมออันนั้นอันนี้ หลวงพ่อบ่มีหน้าที่ไปลงทะเบียนให้คนอันนั้น หลวงพ่อมีหน้าที่ เขาบอกว่า หลวงพ่อฮอดเวลาอันนี้ เชิญมาให้ผ่า หลวงพ่อมีหน้าที่ผ่า แล้วก็เย็บให้เท่านั้นเด้ เพราะว่าหยัง ส่วนสิมาฮอดมือหลวงพ่อเนี่ยมันแฮงแล้ว มันต้องผ่าอย่างเดียว มันสิจะรักษาโรคอันนี้ได้ ท่านหมู่เจ้าต้องเข้าใจข้อยนำ อย่าย้าน คันอยากเซา คันอยากหาย ว่าซั่น ส่วนอันผู้ให้กำลังใจผู้นั้นผู้นี้ มี มี บ่ต้องผ่า คือหลวงพ่อเรียนมาคนละสาย มาคนละแขนง ว่าซั่น คันเข้าใจแล้วก็แล้วดอก บ่ได้มีหยังพออย่าง อันนี้มาถึงเรื่องบุญกฐินมื้อนี้ มื้อโฮมเนาะ มื้อโฮม มื้อเตรียม ที่ว่าเป็นห่วงบ่แม่นแนวอื่นดอกโยม คันหมู่เฮาแยกแยะเป็นเข้าใจ เขาสิว่าจั่งใดก็ตาม โดยเฉพาะในโลกโซเชียลเนาะ โลกโทรศัพท์หมู่เจ้านั่นละ พุ้น อีน้อยๆ มันบ่ธรรมดาเด้ มันเคลียร์หยังพุ้นนี่ ฮะ อีนางน้อย เคลียร์หยังล่ะลูก ให้หลวงตาเบิ่งแหน่นะ เอาไว้วะ ฮะ มันได้เงินบ่ล่ะลูก ได้เงินหรือเสียเงิน คันเคลียร์แล้วเสียเงินนี่บ่เป็นตาเคลียร์ปานใดเด้อ อันเคลียร์แล้วได้เงิน พอว่าอยู่นั่น เดี๋ยวนี้มันไปนำเขาหมดเอาโลดโยม แล้วปีนี้นี่ขึ้นไปบำเพ็ญปฏิบัติได้เคิ่งเดียว ได้เคิ่งพรรษา พระเพิ่นบ่เป็นตาอยู่ ห่วย พ่อเวท เพิ่นบริการหมดทุกอย่าง จัดกุฏิให้อยู่อย่างดี อาหารพร้อม ปานะพร้อม อิหยังพร้อม ฟังเทศน์ฟรีพร้อมติโยม ฟังเทศน์ฟรี บ่ได้เสียพอบาท แล้วก็บ่ต้องไปเฮ็ดแนวอื่น เพิ่นบ่ให้ไปทำวัตร บ่ให้หยังทั้งสิ้น ให้มาบิณฑบาต แล้วก็ไปฉันกุฏิ แล้วก็ภาวนา ปรากฏว่าได้เคิ่งเดียว ได้เคิ่งพรรษา พระเพิ่นว่าจั่งใด มันเงียบโพด เพิ่นว่า มันเงียบโพด พระน้อยก็ย่างอ้อมวัดติล่ะบัดนี้ เป็นหยังล่ะ โอ้ มีแต่ป่า เพิ่นว่า อ้าว ก็ภูไว้อยู่เนาะ มีแต่ป่า มีแต่ต้นไม้ บ่มีหยังพออย่าง ไปๆ มา ตอนแรกเพิ่นให้เก็บโทรศัพท์หมดทุกองค์ จักพากันไปเอาคืนกลับมา บัดนี้แหละ หม่องมันม่วนก็เงียบหมดวัดคือกัน แต่ว่าเงียบอยู่กับโทรศัพท์นี่บัด มิดซีรี พ่อเวท บ่กวนกันเด้ แต่ว่า ห่วย มันสิไปจั่งใดล่ะบัดนี้ บัดนี้ฮู้หมดโยม พระอยู่ในป่าฮู้จักหมด เขายิงกันอยู่เขมรก็ฮู้ เขาใส่ยี่ห้อหยังก็ฮู้ ก็เลย ห่วย กรรมฐานนี่หยังว่าซั่นดอก ไปๆ มา โอ้ มันดีหลาย สำบายหลาย ง่ายหลาย มันก็บ่แม่นโยม นี่หลวงพ่อไปพิสูจน์มาแล้ว อันคิดนั่นมันคิดได้อยู่ พ่อเวท ว่า โอ้ เต็มที่ปีนี้ สิให้เต็มที่ สงบเต็มที่ หยังเต็มที่ บุญเต็มที่ แต่ว่าใจเฮาบ่ว่านำ ความคิดเฮาบ่ว่านำ เฮาจึงเชื่อความคิดบ่ได้ ต้องฝึกเขาเป็นบัดนี้โยม อันนี้หมู่เฮามาฝึกเด้นี่ มาฝึก มาศึกษา มาเรียนรู้เอา จั่งว่าศาสนานี่เป็นศาสนาแห่งการศึกษา แห่งการฝึก แห่งการบ่มเพาะ แห่งการพัฒนา บุญนี่หมู่เฮาก็ต้องศึกษา พระพุทธเจ้าเพิ่นบอกไว้ชัดเจน ปุญญเมวะสุสิกขยะ ขึ้นชื่อว่าบุญก็ต้องศึกษา ศึกษาให้ดี ศึกษาเรื่องบุญให้ดี เมื่อเราศึกษาดีแล้ว เราจะทำถูกต้อง พอทำถูกต้องมันจะเกิดคุณค่า เกิดสาระ เกิดประโยชน์มากที่สุด คันบ่ซั่นมันก็สิไปนำเขา เซาซะ เพิ่นว่า เซา อันซุมหนึ่งแฮ่งหนักไปกว่านี้อีก แม่นหยัง หลวงพ่อได้ยินตลอดเลยเนี่ย เดี๋ยวนี้ ว่าหยัง บ่ไว้ใจพระ โยม หมู่เจ้าสิว่าจั่งใด เอา มื้อหนึ่งลูกมันคิดแนวใดแนวหนึ่ง บ่ไว้ใจ บ่ไว้ใจอีแม่ หมู่เจ้าสิคิดจั่งใด เอา ข้อยถามแหน่ พ่อเวท ลูกหลานเขาว่าบ่ไว้ใจพ่อใหญ่ว่าซั่น เจ้าสิว่าจั่งใดบัด ฮะ น้อยใจ โอ้ย อันพระน้อยใจเป็นบ่ฮะ โยม หมู่เจ้าคิดว่าพระน้อยใจเป็นบ่บัดนี้ โอ้ย หาพระเพิ่นน้อยใจเฮ็ดจั่งใด อันองค์หนึ่งได้ยินข่าวทางภาคเหนือเนาะ ไปบ่เป็น เพราะน้อยใจเฮ็ดหยังบ่เป็น โอ้ย กูบ่อยู่หัวมันแล้ว ผูกคอตายเลยแหม น้อยใจแหม ห้วย โยมจะไปหาเฮ็ดเด้อ ให้เพิ่นเฮ็ดก็แล้วไปดอก บ่แม่นแนว น้อยใจ ใจน้อยเนาะ โอ้ เฮ็ดใจใหญ่ๆ บัดนี้ โอ้ นี่มัน เขาว่าบ่ไว้ใจ มันฟังผ่านๆ มันบ่ได้เด้ มันต้องคิด ต้องพินิจพิจารณาจักหน่อย โอ้ เดี๋ยวนี้ไม่ไว้ใจพระ ถ้าพระไม่เป็นที่ไว้ใจของโลก แสดงว่าอะไร พ่อใหญ่ ฮะ หมายความว่าจั่งใด คันโลกเขาบ่ไว้ใจพระนี่ เดี๋ยวนี้ หมู่ครูบาอาจารย์ หมู่หลวงพ่อนี่ ถูกตรวจสอบหมดเลย ผู้ว่าเขาไปตรวจสอบ วัดใดทรงไคๆ แน่นี่ อาจารย์ครู อันดงยางเฮา ผู้ว่าบ่ทันเข้ามาตรวจบ่ ว้าย ผู้ว่า รองผู้ว่า ผอ.สำนักพุทธออกมาตรวจ ตำรวจมาตรวจพร้อมเลย บ่ไว้ใจพระถึงขนาดนั้น ว่าต้องตรวจสอบบัญชีเป็นจั่งใด อันนั้นเป็น โอ้ย อีพ่ออีแม่เอ้ย นี่โยม โลกเขาไม่ไว้ใจ มันบ่งบอกถึงอะไร ตรงนี้ที่หลวงพ่อว่าเป็นห่วง เป็นห่วงย้านหมู่เฮาบ่เข้าใจ บ่เข้าใจแยกแยะบ่ออก แล้วหมู่เฮาก็สิไหลไปตามกระแสเขาเจ้า ไปไปมาเป็นสังคมที่อยู่แบบคลุมเครือ ต่างคนต่างระแวงกัน เป็นสังคมแห่งการหวาดระแวง นี่หยังมันสิเกิดขึ้นโยมว่า ลูกบ่ไว้ใจพ่อแม่ พ่อแม่บ่ไว้ใจลูก พี่น้องบ่ไว้ใจกัน หยังเกิดขึ้นหมู่เจ้าว่า ไปหาไผบัดนี้ มาหาที่ปรึกษา หาทนายทันแล้ว แม่นบ่ มันไปพ้อกันทนายกระดูกเหล็กละจังงานนี่ นี่ไปจังได๋บัดนี้ หมดท่าเลยนี่ นี่แหล้ว มันเป็นอะไรไปแล้วเดี๋ยวนะ แม้กระทั่งเรื่องบุญก็ไม่ไว้ใจ ย้านมาเฮ็ดบุญจังซี่บ่ได้บุญ เพิ่นเลยเว้าไปไกลอีกบัดนี้ ไปเฮ็ดบุญนำหมาไคกว่า ว่าซั่นว่า มันเห็น เอาข้าวไปให้หมา เห็นหมามันกิน หมามันบ่เอาข้าวไปขาย แม่นบ่โยม หรือมันห่อข้าววัดไปขายอยู่บ่หมานี่ ฮะ แต่พระบ่แน่ มันสิให้พระห่อข้าวไปขายจะได้บุญนี่ แต่ว่าหลวงพ่อ โอ้โหย มันปานนั้นบ่โลกนี่ สังคมนี่ มันบ่ไว้ใจถึงขนาดนั้น ไปทำกับโรงพยาบาลดีกว่า ไปทำกับสัตว์ดีกว่า ไปทำกับอะไร ไปทำกับคนเจ็บคนป่วย มันก็บุญอยู่ มันคนละบุญ จังได๋ไปเอาไปปนกันจังนั้นนะ โยม เอาไปโละใส่กันจังได๋ ฮู้จักโละอยู่บ่ ฮะ โละ ฮะ จังได๋คือเอาไปรวมจังซั่น แสดงว่าเดี๋ยวนี้คุณค่าของศาสนา คุณค่าของพระนี่ มันจัดเข้าไปประเภท โอ้ย เว้ามาแล้วข้อยคนคิดหลายเด้อ บ่แม่นคิดน้อย เป็นหยังล่ะ ไปโน่นเลย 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 ไปโรงพยาบาลน่ะนะ เข้าไปช่องคนพิการ โอ้ ขากูก็ดีๆ อยู่นะ หยังก็ดี จังได๋ไปช่องคนพิการ ช่องคนเฒ่า ช่องคนท้อง เฮ้ยโยม เขาคือแต่งให้พระจังซั่น เทื่อแรกก็ทรงคือเนาะ ว่าเป็นบุคคลพิเศษ พิเศษเด้ พิการ ซ่อยเหลือเจ้าของบ่ได้ หยังบ่ได้ ไปมา ห้วย มันคนละอันตั๊วนี่ ไปมาเนี่ย จัดเข้าประเภทนั้นหมดเอาโลด นี่แหล้ว ไปมา อันหลวงพ่อก็เริ่มสงสัยเจ้าของคือกันเด้ ระแวงเจ้าของคือกันเด้ ตกลงเฮาเป็นจังใด๋ซั่นนี่ เป็นหยังหั่นน่ะ เฮ้ยโยม นี่โยมคือกันว่าซั่น มันคิดเนาะ มันห้ามคิดบ่ได้เด้ ห้ามความคิดบ่ได้ แต่ว่าเฮ็ดจังใด๋หมู่เฮาจังสิฮู้จักตัวนี้ จังสิเข้าใจตัวนี้ ซึ่งแต่เก่าคันหมู่เฮาพิจารณาประวัติ แต่พ่อแต่แม่พาเฮ็ดพาทำนี่ บ่แม่นโยม พ่อแม่เพิ่นเข้าใจเรื่องบุญ แล้วใจใหญ่พร้อมเด้ แต่พ่อแต่แม่แต่เฮานี่ ใจใหญ่พร้อม เรื่องบุญนี่ทุ่มสุดๆ ทุ่มเต็มที่ แล้วใจใหญ่ เพราะว่าเพิ่นเข้าใจสาระลักษณะของบุญ มุตตะจาโค ทานลักขณัง การลักษณะของทาน การลักษณะของการทำบุญ คือเขาสละปล่อย ตรงนี้แหละ ที่หมู่เฮาบ่ค่อยได้เข้าใจ บ่ค่อยได้ทำความเข้าใจ สละปล่อยนี่คือหยัง ให้ขาดนั่นแม่โยม ฮู้จักอยู่บ่ ให้ขาด คือให้ไปแล้ว เขาเจ้าบ่คิดเล็กคิดน้อย เขาเจ้าเข้าใจ มันแล้วแต่คน แต่หมู่เฮาได้ประโยชน์เต็มที่บริบูรณ์สมบูรณ์ คือหยัง เอา ซ่อยกันคิดโยม ซ่อยพระเทศน์นำแหน่ เอา หมู่เฮาได้เฮ็ดได้ทำไปแล้ว มันได้หยังขึ้นมา หนึ่ง ฮะ สุขผู้ใดเดี๋ยวนี้ สุขหมู่เจ้าแม่นบ่ นี่คือบ่แม่นสุขผู้อันผู้เฮ็ด โอ้ ผู้รับ ฮะ ฮะ โอ้ย นี่แหล้ว หมู่เฮาต้องทำความเข้าใจให้ชัดโยม สิ่งที่หมู่เฮาเฮ็ดทำขึ้นมา มันได้ประโยชน์ตรงใด หนึ่ง หมู่เฮาได้เสียสละ เสียสละหยัง เสียสละความ ความขี้ถี่ นี่หมู่เฮาได้แล้วเด้ ได้สละ ได้ทำลายความขี้ถี่ ความหวง ความโลภ ได้สละความเป็นอัตตาตัวตนที่เข้าไปยึดนี่แหละ จุดหมายเป้าประสงค์เนี่ยชัดเจน หนึ่งแล้วหมู่เฮาได้เสียสละ สละอะไร สละความตระหนี่ถี่เหนียว สละความหวงความแหน สละความโลภ สละความยึดติดอันเป็นอัตตาตัวตน เราจะไม่ทำทานทำบุญเพื่อจะมาส่งเสริมอัตตาตัวตน แต่เป็นการทำลายอัตตาตัวตนออกไป คือจั่งหลวงพ่อเคยเว้า หลวงพ่อพระครูเคยเว้า ครูบาอาจารย์เคยเว้า อันเฮ็ดหยังคันบ่มีชื่อติดเสานี่ ห่วย มาสิแล้ว ติดกำแพงมาสิแล้ว จักผู้ใดสิไปอ่านชื่อเพิ่นอยู่กำแพงบุนี่ เฮ้ยโยม แม่นบ่ มันยืด เลยเว้ากับครูบาอาจารย์เมื่อคืนนี่ ว่า โอ้ มันมีผู้หนึ่งยึดอีหลีเด้อ พ่อผู้ใหญ่ฟังเด้อ ยึดขนาดใด ผู้ข้าตายอย่าเผา เพิ่นว่า ห้ามเผา เป็นหยัง ผู้ข้าสิอยู่เป็นอมตะ ซากศพก็บ่ให้ตายจาก ให้คนยังคิดคือเก่า สอง ชื่อเสียงนามสกุลผู้ข้าก็ต้องอยู่ตลอดกาล ตระกูลผู้ข้าก็ต้องอยู่ตลอดกาล โอ้ มันแม่นอยู่บ่โยม ฮะ มันแม่นอยู่บ่ อยู่ตลอดกาลอยู่บ่ พ่อเวท บ่มีเนาะ แต่เขาเจ้าคือว่าอยากเป็นอมตะซั่นเด้ เดี๋ยวนี้ ความคิด นี่แหละ เดี๋ยวหลวงพ่อไปเบิ่งความคิด โอ้ สมพอ เพราะความคิดแบบนี้เลยทำให้คนดิ้นรนแสวงหาอำนาจยศศักดิ์ขึ้นมา เพื่อส่งเสริมอัตตาตัวตน นี่แสดงว่าหยัง แสดงว่าเจ้าขาดแฮงซั่นบ่ เจ้าโหยหาแสวงหาเรียกร้องสิ่งเหล่านี้ แสดงว่าความคิดแบบนี้ไม่ถูกละ ไม่ใช่ละ เห็นบ่ ต้องการอยู่ตลอดไป ไม่มีโยม โลกนี้ไม่มี ไม่มีความเป็นจริงแบบนี้ทั้งนั้น ไม่มีอะไร เพราะว่าหยัง โอ้ สิพอ 100 ปีหยังแม่นบ่ มิดซีรี มิดซีรี ก็นี่แหล้ว หลวงพ่อเคยเว้าอยู่นี่ ลองสองสามเทื่อแม่นบ่ พระมหากษัตริย์กรุงศรีอยุธยา 33 รัชกาล 34 พระองค์นี่ 33 รัชกาล 34 พระองค์ เมื่อสวรรคตแล้ว อิฐก้อนเดียวก็เอาไปบ่ได้ เดี๋ยวนี้ไปเบิ่งที่อยุธยาเป็นไงบัดนี้ ฮะ ยังหยังบัดนี้ ยังแต่ซากแม่นบ่ ซากอิฐ นี่แหละผลงาน ถามว่าอะไรเหลือ มีใครรู้จักบ้างอะ มีใครสนใจ เขาไม่ได้สนใจอะไรทั้งสิ้น หลวงพ่อเลยสลด ไปเบิ่ง ไปฮอดประเทศอินเดีย ไปเบิ่งหม่องพระพุทธเจ้าเพิ่นเกิด พระราชวังเพิ่นแม่โยม วัง โอ้ย คันว่าวังก็มันสิน้อยมาเฮิงเนาะ มันใหญ่ มันกว้าง มันนั่นนี่ โอ้ย เฮ็ดตกแต่งอย่างดี จักทองคำ จักนั่นนี่ประดับแม่นบ่ แต่เดี๋ยวนี้เป็นเดิ่นเลี้ยงงัว ป่าขี้เขาเจ้าน่ะแม่โยม ไม่มีสาระหยัง โอ้ อันนี้ที่หมู่เจ้าติดแต่ตายเป็นน่ะ แต่กี้เป็นเขตพระราชฐาน ผู้ใดไปต่อยก็บ่ได้ ไปใกล้ก็บ่ได้ เห็นบ่ หวงแหนแต่ตายเป็นกู้มื้อ งัวมันไปขี้ใส่ คนไปขี้ใส่ ใส่ล่ะบัดนี้ ฮะ ใส่ล่ะ ก็อันผีตัวใดคือบ่เห็นโผล่ขึ้นมาหักคอคนเนี่ย เสยเตยเว้ยบัดนี้ เขาเหยียบเขาย่ำเขา โอ้ นี่แหละความเปลี่ยนแปลงหมุนเวียนเปลี่ยนไป มันไม่มีอะไรแน่นอน เพิ่นจั่งว่าหยัง ตำแหน่งมันอยู่ไม่นาน ตำนานมันอยู่กับเราตลอดเด้ เห็นบ่ ตำแหน่งอยู่กับเราไม่นาน เป็นหัวโขนชั่วครั้งชั่วคราว แต่ตำนานมันอยู่ คือสิ่งที่เราทำมันจะปรากฏ นี่คันหมู่เฮาเข้าใจในแยกแยะ ทำลายอัตตาตัวตน ทำลายความตระหนี่ถี่เหนียว ทำลายความโลภออกไป นี่คือจุดหมายอันดับที่หมู่เฮาได้ สอง บัดนี้ ได้หยัง ได้เกื้อกูล ได้สงเคราะห์ โยม มันทำลายอัตตาส่วนบุคคล แต่มันไปเสริมหยัง ไปเสริมความเจริญก้าวหน้า ความทั่วถึง ความบริบูรณ์สมบูรณ์ให้กับชุมชน อันนี้คือสาเหตุของทาน คันหมู่เฮาเข้าใจจั่งซี้ เอ้า ไปเปรียบได้จั่งใด เปรียบบ่ได้ แก้วก็คือแก้ว เพชรก็คือเพชรแหม สิเอาลงไปเป็นขี้ดินได้จั่งใด เดี๋ยวนี้หมู่เฮาแยกแยะบ่ออก เมื่อเฮาไปเหมารวม ไปมา หลวงพ่อเลยว่าเป็นห่วงตัวเนี่ย เหมารวมไม่ได้ ไปพูดแบบนั้นเป็นวิบาก เป็นวิบาก คือคนคู่มื้อเป็นวิบาก เอาพระไปเปรียบเทียบกับหยัง พระอีหลีบาดนี่ มันบ่แม่นพระอีเหรียญ บ่แม่นพระลูกไทบ้านหลานไทเมือง แต่พระที่ท่านฝึกเจ้าของจนกระทั่งกลายเป็นสังฆรัตนะ เป็นพระสงฆ์ขึ้นมาน่ะ โยม เห็นภาพเนาะ พระกับพระไทบ้าน ลูกหลานไทบ้านนะ แต่ฝึกเจ้าของ ฝึกไปฝึกมา จนกระทั่งเพิ่นเข้าใจความจริง เข้าถึงความจริงปั๊บ เป็นสังฆรัตนะขึ้นมา เป็นหยัง คันว่าวัตถุเข้าของเงินทอง ซึ่งกลายเป็นเพชร เป็นพลอย เป็นทองคำแท้ เป็นเงินแท้ขึ้นมา มันสิแปรสภาพไปเป็นขี้ดินขี้ฝุ่นอยู่บ่ บ่เปลี่ยน บ่เปลี่ยน เพราะว่าธาตุแท้ ธาตุทอง ธาตุเงิน ธาตุพวกนี้จะไม่กลับกลาย เมื่อถึงความเป็นธาตุแท้ ไอ้ธาตุพระเนี่ยก็มันความเป็นพระเนี่ย เมื่อเป็นพระแล้วเขาไม่กลับกลาย แต่หมู่เฮาก็เอาไปเปรียบเทียบ บ่ไปเฮ็ดดอกว่าซั่น ย้านพระเอาไปเปย์สาว ฮู้จักเปย์อยู่บ่ ฮู้จักเนาะ ย้านเอาไปเปย์เขาว่าซั่น ห้วย อันผู้ใดไปเฮ็ดจังซั่นก็บ่แม่นพระแล้วเว้ย ว่าซั่นดอก มันบ่แม่นพระแล้วสิมาว่าเป็นพระ มันไม่ใช่พระ พระไม่ดีไม่มีโยม นี่ฟังเด้อ พระไม่ดีไม่มี คนทำไม่ดีไม่ใช่พระ พ่อแม่ไม่ดีไม่มี คนทำไม่ดีไม่ใช่พ่อแม่ ครูบาอาจารย์ไม่ดีไม่มี คนทำไม่ดีไม่ใช่ครูบาอาจารย์ ข้าราชการ ทหารตำรวจไม่ดีไม่มี คนทำไม่ดีไม่ใช่ข้าราชการทหารตำรวจ หมู่เฮาต้องแยกแยะให้เป็นสิ พอแยกแยะให้เป็น โอ้ ชัดเจน เฮ็ดจั่งใดบัดนี้ มันมีคำอันหนึ่งขึ้นมา เดี๋ยวจะให้เขาปริ้นออกมาให้อยู่ ดีมากเลย แม่นหยังน่ะ ในสวนพุทธธรรมน่ะ ในสวนแห่งศาสนาเนี่ย ไอ้คำว่าสวน หมู่เฮาเข้าไปเห็นหยังโยม เห็นหยัง เห็นต้นไม้ใหญ่แม่นบ่ เห็นต้นโพธิ์ เห็นต้นไทร เห็นต้นนั่นต้นนี่ ต้นไม้ใหญ่จั่งเอิ้นว่าเป็นสวนเนาะ เขาเจ้าก็จัดระบบระเบียบเข้าไป แต่ในขณะเดียวกันใต้พื้น ใต้ต้นไม้ใหญ่มันก็มีวัชพืชขึ้นมา มีอีเหอะ ฮู้จักอีเหอะเนาะ มีนั่นมีนี่ขึ้นมา แล้วหมู่เฮาสิเฮ็ดจั่งใดบัดนี้ เฮ้ยโยม ทำความสะอาด ทำความสะอาดนี่ตัดทั้งป่าเลยบ่ รื้อสวนโลดบ่ เอา มันมีอีเหอะเด้ มันมีวัชพืชขึ้นมา เฮ็ดจั่งใดบัดนี้ เอาแต่วัชพืชออกใช่ไหม เอาแต่อีเหอะออก เอาแต่ของสกปรกออก ไอ้ต้นไม้ก็เหลือไว้หั่นน่ะ เหมือนกัน พระสงฆ์องค์เจ้าทั้งหลายในศาสนาน่ะ มีบุคคลที่หนึ่ง ที่สอง ที่สาม ที่สี่ ที่หนึ่งคือหยัง โสดา ที่สองสกิทา ที่สามอนาคา ที่สี่อรหันต์ มีพระ มีต้นไม้ พระเนี่ยเปรียบเสมือนกับต้นโพธิ์ต้นไทร ต้นไม้ใหญ่ มีอยู่ แต่ในขณะเดียวกันมันอาจจะมีวัชพืช คือคนเข้ามาบวชแล้ว คนเข้ามาสู่วัดสู่ศาสนา อาจจะมีความบกพร่องทางศีลบ้าง ทางจิตบ้าง อะไรบ้าง ทางสติ ทางปัญญา ทางทิฏฐิ มันมีอยู่ บ่แม่นบ่มีแม่นบ่ ก็จั่งว่ามันเป็นป่า มันเป็นสวน มันก็ต้องมี เครือเขาเถาวัลย์เนี่ย นี่เขามาแกม หมู่เฮาก็ฉลาด หมู่เฮาก็เอาแนวที่มันมาก่อมากวน มาเฮ็ดให้เสียหายนี่ เอาออกก็แค่นั้น บ่แม่นไปตัดถิ่มทั้งป่า โอ้ย บ่ดีป่านี่ แล้วหมู่เฮาสิได้ส้นได้อาศัยได้จั่งใดแม่นบ่ อันนี้เหมือนกัน ถ้าเราแยกแยะออกไปเนี่ย โอ้โห ศาสนาเป็นของเลิศเลอประเสริฐ พระสงฆ์องค์เจ้าที่ท่านมีคุณธรรม มีอะไรต่างๆ อยู่ในครอง ส่วนท่านที่บกพร่อง นั่นเขาจะต้องรับผิดชอบต่อการกระทำของเขา ธรรมวินัยท่านมีอยู่ วินัยท่านจัดการอยู่แล้ว ธรรมท่านจัดการอยู่แล้ว แต่คู่มื้อนี่ก็ว่าอีกละ บ่ไว้ใจ พระก็สิซอยกัน อันซุมพระนำกัน สิว่า ไปจั่งซั้นอีกบาด แม่นบ่ มันซุมเดียวกันสิซอยกัน เห็นบ่ จัดการหยังก็บ่ได้จักอย่าง ซ่าอืดอาด ที่จริงไม่ใช่โยม พระก็ทำหน้าที่ของท่านอยู่ดอก เพียงแต่ว่ายุคสมัยแบบปัจจุบันมันก็ยากหน่อยอะไรหน่อย ยุคสมัยพระพุทธเจ้าถามว่ามีไหม หูแฮงหลาย ก็คือเบิ่งไอ้พระวินัยบัญญัติขึ้นมาตั้งฮอด 200 300 บ่แม่นแนวอื่นนี่ เกิดจากการบกพร่อง ทำผิดเท่านั้น ท่านก็บัญญัติเป็นอะไร เป็นข้อปฏิบัติ เป็นอะไรต่างๆ ขึ้นมา นี่เห็นชัดเจน จกโลกเจกเลกแล้วเนาะ จกหลอกเจกแหลกเต็ม แต่มันเป็นวัชพืช พระพุทธเจ้าท่านก็ ไอ้ใช้วินัยในการกำจัดขัดออกไป นี่ถ้าเราเข้าใจแบบนี้ เราก็จะช่วยประคับประคองพยุงศรัทธาของเจ้าของ เบิ่งศรัทธาบัด อันหมู่เฮาเฮ็ด บัดนี้มาถึงหมู่เฮาแล้วบัด เฮ็ดไปแล้วใจหมู่เฮาเป็นใด หนึ่ง ใจหมู่เฮาเบาบ่ ใจหมู่เฮาสำบายบ่ บ่แม่นเฮาสิมาแสวงหาความสุขจากการเฮ็ดจั่งซี้ดอก แต่ว่าฝึกใจเจ้าของ ใจมันใหญ่ขึ้นมาบ่ ใจมันเข้มแข็งขึ้นมาบ่ มันมั่นคงขึ้นมา เฮาเบิ่งจั่งซี้ ทดสอบวิธีการ ว่าที่เฮาเฮ็ดทานเนี่ย มันเบาจักหน่อยบ่ ความโลภมันเบาบ่ ความหวงความแหนมันเบาบ่ หยังบ่ สอง มันเกิดประโยชน์กับชุมชน กับคนที่เขาได้รับ เกิดประโยชน์อีหลีบ่ คือต้องเบิ่งผู้รับไปดิ เขามีความเบา มีความสบาย มีความสะดวก มีความสุขกับสิ่งที่เฮาให้ไปบ่ เกิดประโยชน์บ่เสีย บ่แม่นเฮามีความสุข ผู้อื่นสิทุกข์ก็อย่าหัว บ่แม่น อันนั้นไม่ใช่ลักษณะของทาน ทานมันต้องกลับมาเลย กลับมาฝึกจิตของปัจเจกชน ของคน แล้วก็ไปเกื้อกูลชุมชน ทำให้ชุมชนของเราเนี่ยอยู่กันด้วยความเอื้อเฟื้อเผื่อแผ่เกื้อกูล นี่คือจุดมุ่งหมาย บ่แม่นแนวอื่นหยัง หลวงพ่อพระครูเพิ่นพาเฮ็ดพาทำนี่ หลวงพ่อมั่นใจว่าครูบาอาจารย์ที่ฝึกเจ้าของมาหยังมา เห็นประโยชน์ของวัดวาศาสนา เพิ่นบ่เป็นพระมักได้ดอก มักโลภดอก แต่มีความประสงค์ต้องการให้ลูกเต้าเหล่าหลาน สังคมประเทศชาติบ้านเมือง เกิดอะไร เกิดความสมัครสมานสามัคคี เกิดความเอื้อเฟื้อเผื่อแผ่ต่อกันและกัน มันสิอยู่ได้จั่งซี้โยม คันญาติกันมันอยู่ยาก แม่นบ่ คันแบ่งกันเป็นเด้ พริกอยู่เฮือนเหนือ เกลืออยู่เฮือนใต้ พี่ได้ไก่มา น้องได้ปลาไป พ่อแม่ฝึกมา หลวงพ่อก็ถูกฝึกมาจั่งซี้ โอ้ บ่เข้าใจดอกเด็กน้อยน่ะ บักหล้า เอาแกงไปฝากพ่อใหญ่แม่ใหญ่ ไปฝากพี่ฝากน้อง เฮือนนั่นเฮือนนี่ โอ้ เพิ่นคือฉลาดเฮ็ดแท้บุโยม ฝึกจิตเด็กน้อยนั่นแหม ฝึกให้เป็นเด็กน้อย ฝึกให้เป็นคนให้ อย่าเห็นแก่โต บัดนี้เพิ่นเลี้ยงเป็น ได้ปลาตัวหนึ่งเฮ็ดจั่งใด๋สิได้กินหมดปี นั่นแหละ คู่มื้อเป็นจั่งใด๋บัดนี้ ยากเนาะ คนมันแคบเข้า แคบเข้า โลกมันกว้าง แต่ใจคนมันคือแคบแท้บุล่ะบัด ไปๆ มากลับหวงกลับแหนกลับนั่นกันเนี่ย เจ้าของมีความสุข ผู้อื่นเป็นทุกข์เป็นหยังบ่ได้สนบ่ได้เกี่ยว นี่แหละโยม มันต้องเป็นบุคคลผู้ใจกว้าง เปิดกว้าง งานกฐิน บุญกฐิน บุญแบบนี้ เป็นบุญที่พิสูจน์จิตวิญญาณของคน พิสูจน์ศรัทธา พิสูจน์ปัญญาของคน พิสูจน์ใจของคนว่าเป็นจั่งใด๋ ว่าหมู่เฮายังมั่นคงกับวัดวาศาสนาบ่ คันหมู่เฮาเห็นจั่งซี้ปั๊บเนี่ย โอ้ มันก็อุ่นใจได้ หลวงพ่อพระครูก็อุ่นใจ พระก็อุ่นใจ คันว่าคือว่าน่ะ โอ้ย ตายเลย พระไปบ่เป็นเลยบัดนี้ จั่งว่า ไปๆ มาพระก็สิสงสัยเจ้าของคือว่า กูสิบวชอยู่เฮ็ดหยัง แม่นบ่ สงสัยเจ้าของ สงสัยไปสงสัยมา ห้วย เฮือนกูก็มีอยู่ตั๊ว พ่อแม่ก็มี พี่น้องก็มี หยังก็มี ไปๆ มา โอ้ย มาเหลือโตนซาด อันโบสถ์งามๆ ศาลางามๆ อันนั้นอันนี้ วัดวา ไปๆ มาหบเอาหมด เว้าแต่เรื่องผลประโยชน์ เว้าแต่เรื่องเงินเรื่องทอง เรื่องวัตถุ แต่จิตวิญญาณของหมู่เฮาเนี่ยเสียหายหมดเลย นี่โยม มันเสียหายตรงนี้ ที่หลวงพ่อว่า หั่นน่ะ กลับคืนมา ให้หมู่เฮารอบคอบกว่าเก่า กว้างกว่าเก่า ทำความเข้าใจ ศึกษากว่าเก่า เหตุการณ์แบบนี้เกิดขึ้น มันเป็นโอกาสของหมู่เฮา พลิกวิกฤตเป็นโอกาส หมู่เฮาสิได้ศึกษาให้มันชัดเจนว่ามันเป็นจั่งใด๋แท้ อีหลีมันเป็นจั่งใด๋ มันก็บ่ง่ายดอกโยม คือจั่งหลวงพ่อว่า หลวงปู่เพิ่นแต่งให้หมดทุกอย่าง ว่ามันสิง่ายสิสะดวก บ่แม่นบัดไปแท้ๆ โอ้ย มันคือดิ้นแท้บุล่ะ มันบ่ฟัง มันบ่ว่านำ สุดท้ายก็ต้องต้อมเขา ต้อมเขา ดีเขา ไปๆ มา ก็ โอ้ มันบ่เป็นไปตามที่เราคิด เพราะมันเป็นอนัตตา ธรรมทั้งปวงเป็นอนัตตา สังขารทั้งปวงเป็นทุกข์ สังขารทั้งปวงเป็นอนิจจัง โอ้ อนิจจัง ทุกขัง อนัตตา ความจริงเขาเป็นจั่งซี้ เขาบ่ได้สนผู้ใด มาเข้าใจจั่งซี้ปั๊บ นี่แหละคือยอดบุญโยม ยอดบุญคือหมู่เฮาเกิดปัญญา สุดท้าย ให้คติหมู่เฮาโยม โลกนี่ หมู่เจ้าลองคิดภาพเด้อ โลกนี่ คันบ่มีตะเว็น หมู่เฮาสิอยู่จั่งใด๋ เอา ฮะ บ่มีตะเว็นเนี่ย นี่ล่ะ ต่างประเทศยุโรปอเมริกาเขาปรารถนาที่สุด เพราะว่าเขามัน 8 เดือนมันมีแต่มืดเนาะ 4 เดือนเขามีแดดออก โอ้ย มันแล่นหาแดดแต่ตายเป็นฝรั่ง เขามีเด้ แม่นบ่ เขาสมบูรณ์มา เฮาก็ว่าเขาเจริญกว่า แต่ว่าเขาโหยหา อันบ้านเฮาบ่ต้องไปโหยหาแดดออก อีพ่ออีแม่ เบิ่งติล่ะ ของหายากเขาเจ้าบ่ เฮาบัด โอ้ย ถิ่มสะถิ่มสาย แม่นบ่ บ่ได้หัวซา บ่ได้สนใจเลย นี่โยม มันต่างกันจังซี่ จึงว่าถ้าโลกนี้ไม่มีแสงสว่าง ไม่มีแดด อะไรมันจะเกิดขึ้น หาความเจริญบ่ได้ในโลกนี้ ต้นไม้จะไม่โต อะไรจะไม่โตเลยโยม เพราะมันต้องการแดด แดดมันปรุงอาหาร มันกินอาหารได้หยังได้ มันเฮ็ดให้ต้นไม้ใหญ่โต บริบูรณ์สมบูรณ์ ธรรมชาติ ความหลากหลายของระบบตัวนี้ มันหลายขึ้น มันเฮ็ดให้ชีวิตนี่สมบูรณ์ แต่คันมันบ่มี บัดบ่สมบูรณ์ อาภัพขึ้นมา ทีนี้ข้างนอกบัดนะ ชีวิตของหมู่เฮา ใจของเรา ชีวิตของเราก็เหมือนกัน โยม ถ้าขาดแสงแห่งปัญญา เอา นั่งอยู่นี่หมดหมู่นี่ เฮือนก็มี เงินก็มี อันนั้นก็มี แต่ว่าหมู่เจ้าเป็นเอ๋อหมดซุคน เอาอยู่บ่โยม ฮะ เอาอยู่บ่ เป็นเอ๋อหมดซุคนนั่งอยู่เนี่ย ฮะ พ่อผู้ใหญ่เอาอยู่บ่ ฮะ เนี่ย เฮือนมีเด้ เงินใช้มีเด้ ยังมี แต่เป็นเอ๋อหมู่เจ้าเอาอยู่บ่ น้ำลายไหลมาหากันเนี่ย ฮะ เป็นไง บ่เอาแม่นบ่ เพราะว่าจริงๆ แล้วหัวใจของความเป็นคนอยู่ที่อะไร อยู่ที่เรา พวกเรามีปัญญาโยม นี่คือหัวใจ สิ่งที่หมู่เฮาปรารถนาต้องการที่สุดคือปัญญา ชาวพุทธจะต้องเป็นคนที่มีปัญญาจากนี้ ไม่ใช่มีปัญหา ไม่ใช่มีตัณหา มีปัญญาแล้วมันหาทางออกได้ เพราะปัญญามันแก้ทุกข์ นี่ลงแล้วนี่ นี่ลงแล้วนี่ ปัญญามันแก้ทุกข์ ตัณหามันแก้ทุกข์บ่ได้ ปัญหามันแก้เจ้าของบ่ได้ มันต้องอาศัยปัญญาแก้ ฉะนั้นพวกเราทำยังไงจะเกิดปัญญา ก็ต้องศึกษา ต้องฝึก ต้องอบรม ต้องอบรมมันบ่ ต้องฝึก ต้องฝน ต้องฟังหลายๆ ต้องสังเกตหลายๆ ฮู้หลายๆ เบิ่งหลายๆ เข้าใจหลายๆ นี่ล่ะกระบวนการของการฝึก พวกเราจะเข้าถึงความจริงตรงนี้ เมื่อความจริงมีปัญญาปรากฏบัดนี้บ่ยากดอกโยม คนมีปัญญาสิไปไสก็ง่าย สิเฮ็ดหยังก็ได้ สะดวกสบายทุกอย่าง ทุกข์น้อย บ่เอ๋อ บ่ สำบาย ย่างก็เที่ยงเนาะ คนเอ๋อเนี่ยย่างบ่เที่ยงเลยเนาะ นั่นนี่แหล้ว แขนก็ไปพอแขน ขาก็ไปพอขา โอ้ย คุ้ม น้ำลายโยดอยู่นั่น มันสิไปจั่งใด๋ นี่แหละ เฮ็ดทั้งหมดนี่เพื่อตัวนี้โยม เพื่อปลูกปัญญา สร้างปัญญาตัวนี้ขึ้นมา เป็นแสงสว่างของจิต เฮาสิไป คันแจ้งมา โอ้ย ไปทางใดก็ได้เห็นหมดเนาะ สะดวกสบายแม่นบ่ โลกนี้ก็สดใสขึ้นมา ชีวิตของเราก็ผ่องใสขึ้นมาทันที นี่เด้โยมที่เฮ็ดน่ะ หั้นอย่าไปว่านำเขา ว่าให้มันถืกฮีตถืกฆ้องครูบาอาจารย์ พ่อแม่ปู่ย่าตายายเขา วางหลักปักฐานไว้ดีแล้ว รักษาฮีตตรงนี้เอาไว้ให้มันดี สืบฮอยตาว่าฮอยปู่เอาไว้ ให้บริบูรณ์สมบูรณ์ มื้อแลงจั่งว่าต่อเนาะ หลวงพ่อพระครูสิริเพิ่นกำลังเดินทางมา เพิ่นว่าสิมาทันเพล เพิ่นว่า หั้นมื้อนี้ เอาคืนมื้อคืนเนาะ เอาแทนมื้อคืน โอ้ จั่งใดก็พิจารณาซอยกันโมทนา ดีใจนำ ให้หมู่เฮารักษาเอาไว้จากนี้ไป ขอให้บุญค้ำธรรมรักษา ศาสนาเป็นที่พึ่งกับพวกเราตลอดไป แล้วละเด้อหลวงพ่อผู้ สาธุ กำปั้นแน่นๆ ตีข้อแน่นๆ นิมนต์นั่งรอก่อนนะครับ เอาข้างในแน่ เดี๋ยวยายรอก่อน รอก่อน สิถวายกฐิน บูชาธรรมบ่ อาจารย์น้อยรอ ไอ้หลวงพ่อ ยกโต๊ะมาข้างหน้าหลวงพ่อ เออ นั่นแหละ นั่นแหละ หูก็บ่ดี ใจดีบ่ เออ ใครแน่อยู่หั่นใจดีนะ เอามาจากล้านเด้อ ใจดี เอาเป็นตัวแทนญาติพี่น้อง นี่แหละครับ เจ้าภาพ เฮ็ดหาตา คุณยายคูณ นิลารส เฮ็ดหาตาใส นิลารส ลุกขึ้น มันสิเศร้าลงเลยนะเนี่ย เออ ลุก สาธุ เด็กจักขวบเนาะ เอาฮอด 100 เนาะ ฮอด 100 อยู่บ่ เดี๋ยวบอกไปเจอ เอาไม้ให้โยมถวายภัตตาหาร อีกไม้อีกอันหนึ่งนะ